వారు నేర్పించడానికి మీరు మాకు ఇచ్చిన గొప్ప తరుణానికి మీ స్థితిలో స్తోత్రాలు తెలుస్తున్నాం. మా తండ్రి సండే స్కూల్ పరిచయం మీరు చిన్న వయసు నుంచి నేను దైవత్వంతో పెట్టడం జరగడానికి ప్రోత్సహించండి. బాగుండాల్సిన క్రమాలను నేర్పుము. పెద్దవాడైనప్పుడు దాని నుండి తొలుగుకోవడం మీరు ఇచ్చిన వాగ్దానాన్ని బట్టి పిల్లలు చిన్న వయసు నుంచి మీ యొక్క జ్ఞానంలోనూ మీ యొక్క భయభక్తుల్లో పెంచడానికి మీరు ఏర్పాటు చేసిన యొక్క సండే స్కూల్ ప్రోగ్రామ్స్ అన్నింటిని బట్టి మీకు కొంత తెలుస్తున్నాం. మరి మాటలు మాకు ఇచ్చారు, అది బట్టి మీకు కొంత తెలుస్తుంది. ఎవరి కుటుంబాలను దీవించి ఆశీర్వదించారు. ముఖ్యంగా మరి ఈరోజు తీసుకొచ్చిన ఫుడ్ బాక్స్ బట్టి మేము సంవత్సరానికి ఎవరెవరైతే వారి కష్టార్జంలో నుంచి వెచ్చించి మీ సేవకు వాడుతున్న కుటుంబాలన్నింటినీ దీవించండి. మన ఆశీర్వదించండి. నామకరించే ఒకరికి రెట్టుకు ప్రతిఫలం ఆశీర్వాదాల కుటుంబాలు దయచేయండి. అంతా ఎంత ట్రాన్స్పరెంట్స్గా జరిపిస్తున్నదో మీకు అంగీకరించుకోండి. ఇంకా మా జీవితంలో మీరు ప్రతి సహాయాన్ని తీసుకోవడం మమ్మల్ని ప్రతి సహాయానికి సహాయం రాష్ట్రంలో ప్రాణప్రియుడు యేసుక్రీస్తు పదవి శాశ్వతం ప్రార్థించాలి. కొంచెం నామ